ఫ్రెండ్స్, మా మమ్మీ నాకు సర్ప్రైజ్ గిఫ్ట్ ఇచ్చింది. అదేంటో మనం చూద్దాం. My kitchen set. కూర్చోరా కూర్చుంటే అయ్యి మమ్మీ డబ్బా తీసే ఈ సైడ్ మలుపుకో. ఆగు ఇందులో ఏమేమి నేను చూద్దాం. ఆ పక్క చూపు. Are you happy now? Yeah. I found my toys. How can open? It is open. Okay. Mami, chupara. Scissor తీసుకో. అన్నీ తీసేసాయి. ఓకే, కింద పెట్టు. ఇది తీయాలా మమ్మీ? ఇలా తీయాలా? ఇది అది అవసరం లేదు. కింద పెట్టు. కిందకేనా? ఇది పైకి. ఇది ఇక్కడ అరేంజ్ చేయి. ఇక్కడ అరేంజ్ చేయి. ఇందులో పెట్టరు.
అందులో ఏముంది? ఎవరి బొమ్మలు? ఏం చేస్తావు వాటితోటి? ఆడుకుంటా. ఏమాట ఆకుతో? వంట చేస్తా. Thanks for watching my video. బ్యాగ్ లో ఏముంది? Thank you. Bye bye. బొమ్మలు